ఏం చేయలేం, ఏం చేద్దాం? బైకర్స్ బాయ్ తెలుగు న్యాయం కావాలని మెట్లెక్కితే ఇప్పుడు ఏం చేయగలని చెప్పండి? కార్ కొని పట్టుమని 10 రోజులు కూడా అవ్వలేదు, ఇప్పుడు గుర్తిస్తున్నారు ర్యాట్ బైట్స్ ఉన్నాయి, స్టోన్ చిప్పింగ్స్ ఉన్నాయి, పెయింట్ కూడా పోయిందని. టీఆర్ జనరేట్ అయిన 10 నిమిషాలకే మాట మార్చేస్తారు కొన్ని షోరూమ్లు. అలాంటిది 10 రోజులు అయినాక ఇప్పుడు ర్యాట్ బైట్స్ అనేవి వెళ్తే బూతులు మాట్లాడుతున్నారు. ఇంకేం చేద్దాం చెప్పండి? ఇలాంటి ఫేమస్ అయిన షోరూమ్స్ నుంచి చేసుకోండి అయ్యా, ఇప్పటికన్నా చేసుకోండి. పీడిఐ ప్రీ డెలివరీ ఇన్స్పెక్షన్ అంటూ ఒకటి ఉంది కదా మన సర్వీస్ అవైలబిలిటీగా హైదరాబాద్ వాళ్ళకి, అక్కడే ఉంది కదా స్క్రీన్ పైన వాట్సాప్ నంబరు. ఇమ్మీడియట్ గా సేవ్ చేసుకుని మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్ కూడా షేర్ చేయండి. మీరు కూడా ఇలాంటి బాధ్యత లిస్ట్ లో చేరుకోవడం అనుకుంటే ఇమ్మీడియట్ గా పీడిఐ సర్వీస్ అనేది తీసుకోండి. వస్తుంది ఫుల్ లెంత్ వీడియో, ఓనర్షిప్ రివ్యూ వస్తుంది మన ఛానల్లో. అన్ని పేర్లు బయటపడతాయి. ఫాలో అండ్ సబ్స్క్రైబ్ కొట్టి రెడీగా పెట్టుకోండి.